এগুলো সব কিনতাম দাদা। কে সামান্য অল্প খালি তোমার মুখ দেখাইছি বৰগাং আমি আহি পাইছোঁ এইমাত্ৰ পানী বৰষুণ দি আছে কিমান বৰষুণ পৰি আছে বৰগাং পাইছোঁ আমি সবাই ভাল না খবৰ খবৰ লাইক শেয়াर কমেন্ট कीजिए भाई लोग এইটো চাওক আমি বৰগাং আছোঁ বৰগাং रोडत आছোঁ এতিয়া হাই रोडत अरुणाचल যাব লাগে लाइक शेयर कमेंट कीजिए हमारा हेल्पर पानी ले रहे हैं खाना साना बनाएगा क्या करेगा बरगां है यार बाइक आई लाइक शेयर अस्सलामु अलैकुम रहमतुल्लाहि व बरकातुहू আপনারা লাইক শেয়ার করবেন আমরা গাড়ি ড্রাইভার আমার রাস্তাঘাটে সবেরে আমরা হেল্প করি মাইসে আমরা হেল্প করে না আসসালামু আলাইকুম রহমতুল্লাহ বরকাতুহু আসাম ইন্ডিয়া দরং আমার দলগাঁৱৰ আমি দলগাঁৱৰ মানুহ মিলন চক দলগাঁও বৰখি দলং আৰু শিলবুৰী আহিব সবাই লাইক शेयर করব কমেন্ট করব ओ अकरम कहाँ पर है हेलो भाई लोग लाइक शेयर हम लोग अभी अरुणाचल जा रहे हैं लाइक शेयर कमेंट कीजिए हम लोग अभी बरगां है आइए आप लोग घूमने के लिए बरगां कितना मज़ा है रोड हाई रोड বৰগাঙত আছোঁ আমি আহিব আপোনালোকে লাইক शेयर कमेंट अरुणाचल प्रदेश ड्राइवर का क्या जिंदगी इश्क मोहब्बत पैदा करो नबीर नामे तुम्हें दुरूद पढ़ो इश्क मोहब्बत पैदा करो नबीर नामे दुरूद पढ़ो দুনিয়া পয়দা যার নূরে সময় থাকতে চিনো তারে এশকে মোহাব্বত জীৱনৰ নামত মই হৰি দিম বতাহৰ তৰা ঐ জান বতাহৰ তৰা तुम दिल की धड़कन में रहती हो सांसों में बाहों में